모닥불 24카운트 투얼 단계는 비기너 왈츠입니다. 1번 동작 왼발부터 2분의 1턴 베이지 왼발 포워드 왼쪽으로 2분의 1턴 오른발 투게더 왼발 제자리 스텝 오른발 백 왼발 투게더 오른발 제자리 스텝 카운트 1, 2, 3, 4, 5, 6 2번 동작 1번과 똑같습니다. 왼발 포워드 왼쪽으로 2분의 1 턴 투게더 왼발 제자리 스텝 오른발 백 왼발 투게더 오른발 제자리 스텝 카운트 1, 2, 3, 4, 5, 6 3번 동작 트윙클 2번 왼발부터 크로스 사이드 리커버 오른발 크로스 사이드 리커버 카운트 1, 2, 3, 4, 5, 6 4번 동작 위브 스텝 왼발 오른발 앞에 크로스 오른발 사이드 왼발 비하인드 오른발 오른쪽으로 4분의 1턴 포워드 왼발 포워드 오른쪽으로 4분의 1턴 리커버 카운트 1, 2, 3, 4, 5, 6 풀 카운트 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 두 번째 월 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 1, 2,